ఫ్రెండ్స్, మష్రూమ్స్, జీడిపప్పు, కోడిగుడ్డు ఆమ్లెట్ కర్రీ. అదిగోండి ఉల్లిపాయలు, టమాటా పేస్ట్, కొత్తిమీర, జీడిపప్పులు, మష్రూమ్స్, క్యాప్సికమ్, జీడిపప్పులు ఉడికించి పక్కన పెట్టుకున్నాము. ఇదిగోండి పాన్లో వేసాను జీడిపప్పులు. ఒక్క స్టీమ్ అలా రానిస్తే అయిపోతుంది. తర్వాత పక్కన పెట్టుకొని ఆయిల్ వేసాను. 2 టేబుల్ స్పూన్స్ ఆయిల్ కాగాక కరివేపాకు, ఉల్లిపాయ, పచ్చిమిరపకాయలు బాగా చక్కగా గోల్డెన్ కలర్లో వేగనివ్వాలి. అలా కలుపుకుంటూ గోల్డెన్ కలర్లో వేగాక సాల్ట్ కొద్దిగా, అంటే ఉల్లిపాయ వేగడానికి సాల్ట్ వేసుకుంటే కొంచెం బాగా వేగుతుంది. సరిపడా సాల్ట్ వేసుకోవాలి. తర్వాత ఇంగువ, కంపల్సరిగా ప్రతి కూరలోనే ఇంగువ వేస్తారు మమ్మీ. ఇంగువ, తర్వాత బాగా కలుపుకొని టమాటా పేస్ట్ని కూడా చక్కగా మగ్గనిచ్చి, అదిగోండి టమాటా పేస్ట్ బాగా కలుపుకుంటూ ఉల్లిపాయ, టమాటా, పచ్చిమిరపకాయలు బాగా మగ్గిపోవాలండి. గోల్డెన్ కలర్ రావాలి. మధ్యలో కొత్తిమీర, కొంచెం క్యాప్సికమ్ వేసుకుంటే ప్రతి కూరలోని భలే ఉంటుందండి టేస్ట్. క్యాప్సికమ్ టేస్ట్. క్యాప్సికమ్ని కూడా మగ్గనిచ్చి అల్లం పేస్ట్ కొద్దిగా బాగా కలుపుకోవాలి. అలా బాగా కలుపుకొని గోల్డెన్ రంగు వచ్చేదాకా వాటిని ఇలా వేగనిస్తూ, చూసారు కదా ఎలా వేగినాయో. పసుపు ముందే వేసుకుంటే నలుపు వస్తుంది కూర. చూసారుగా చక్కగా మగ్గిపోయింది. నూనె ఎలా పైకి వచ్చిందో చూసారుగా, అలా పైకి రావాలి. తర్వాత కారం వేసి బాగా కలుపుకోవాలి. కలుపుకున్నాక కొంచెం నీళ్ళు కొద్దిగా గోరెచ్చగా అయ్యాక అప్పుడు ఉడకపెట్టిన మష్రూమ్స్, ఉడకపెట్టిన జీడిపప్పులు వేసుకోవాలి. లేదంటే అవి గట్టి పడిపోతాయి. ఇవన్నీ జీడిపప్పులను ఇప్పుడు పక్కన పాన్ పెట్టుకుని దాని మీద కొంచెం నూనె వేసుకొని ఒక గుడ్డు కొట్టి ఆమ్లెట్ కింద వేసుకున్నాను. దాని మీద కారం, ఉప్పు జల్లి కాస్త అలా కలుపుతా చూసారుగా, స్లోగా, మరీ గట్టిగా కలిపితే ఇడిపోతుంది. దాన్ని అలా జాయిగా కలుపుకొని మడతేయాలి. ఆ మడతేసుకున్నది తీసుకొచ్చి కూరలో వేయాలి. ఇప్పుడు రెండో గుడ్డు వేసాను. రెండో గుడ్డుని కూడా అలాగే ఉప్పు, కారం, ఇంగువ వేసి దాన్ని అలా కలుపుకొని జాయిగా స్లోగా మడతేసుకొని చూసారు కదా, అలా మడతేసి జాయిగా కొంచెం ఉడికిన తర్వాత అలా ఇంకో మడత కూడా వేసుకుంటే బాగుంటుందండి. పిల్లలు తినడానికి ఇష్టపడతారు. చూసారు కదా, కారం ఎక్కువ ఉండదు. ఎగ్లోని చక్కగా సరిపడా ఉంటుంది కారం, ఉప్పు. కూరలో వేస్తే ఆ ఉప్పు, కారం కూడా పట్టి టేస్టీగా ఉంటుంది. దాన్ని కూడా తీసి కూరలో వేయాలి.
ఎత్తిగాను. చూసారు కదా, రెండు గుడ్లు. ఈ రెండు కాసేపు కదపకుండా అలా ఉడకనివ్వాలి. అలా ఉడకనిచ్చి పైగా ఒక్కసారి కలుపుకోవాలండి స్లోగా. మీకు ఇది కావాలంటే స్లోగా కలుపుకోవాలి, తిప్పాలి. చూసారు కదా, ఎగ్ ఇడిపోకుండా ఎలా ఉందో, బాగుంది కదా. అలాగే మగ్గనిచ్చి కాసేపు మసాలా పొడి చల్లుకోవాలి. 1 టేబుల్ స్పూన్ అయితే సరిపోతుందండి, టేస్ట్ని బట్టి. మసాలా పొడి చల్లుకొని ఒక్కసారి స్లోగా కలుపుకొని అయిపోయిందండి, కర్రీ రెడీ అయిపోయింది. చూడండి ఎంత బాగుందో చూడటానికి. కొంచెం ఎగిరితే, వాటరీగా లేకుండా కాస్త ఎగిరితే బాగుంటుంది. కొద్దిగా అలా కొత్తిమీర చల్లుకొని కాసేపు మగ్గనిచ్చి దింపే ముందు మళ్ళీ కొంచెం కొత్తిమీర చల్లుకొని అలా మగ్గనిస్తే చాలా టేస్టీగా ఉంటుందండి. మష్రూమ్స్, జీడిపప్పు, కోడిగుడ్డు కర్రీ చాలా టేస్టీగా ఉంది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. మష్రూమ్స్ హెల్దీ, జీడిపప్పు హెల్దీ, కోడిగుడ్డు కూడా హెల్దీ. పిల్లలకి చాలా హెల్దీ ఫుడ్. ఇలా ట్రై చేసి చూడండి, చాలా బాగుంటుంది. ప్లీజ్ లైక్, కామెంట్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫ్రెండ్స్.